నమస్కారం సార్, నా పేరు మహేష్. నేను శ్రీకాకుళం జిల్లా మామిడిపల్లి పంచాయతీ. ఇప్పుడు నేను తీసుకుని 8 months అయింది సార్. ఇప్పుడు నాకైతే ఇది మొత్తం వర్త్ అనిపిస్తుంది. కిర్లెస్ ఇంజిన్ కాబట్టి 24 hours చేయడం వల్ల నో ప్రాబ్లం అనిపిస్తుంది. అసలు డే అండ్ నైట్ కూడా నేను చేసిన రోజు కూడా ఉన్నాయి. జేసీబీకి అయితే 14 దాంట్లో పెట్టుకుని చేసుకోవచ్చు. దీనికైతే 1200 దాంట్లో పెట్టి చేసుకోవచ్చు. అదే స్పీడ్ అప్ లో ఉంటది. నాకైతే ఇది మొత్తం అయితే రోజుకి 3500 ఆయిల్ వేసుకుంటే రోజు మొత్తం నేను పని చేసుకోగలను. దీంతో నేను దానికి 6000 ఆయిల్ వేసిన బయట వేసిన 6000 వేసిన సరే డే మొత్తం చేసుకోలేను. ఇంకోటి మన లేబర్ లో అడ్జస్ట్మెంట్ కూడా చేసుకోగలం. డీజిల్ విషయానికి వస్తే బయట బండ్లకి అయితే మనం రోజు మొత్తం చేసే టైంకి అయితే నాకు అసలు ఏం మిగిలేది కాదు. కానీ ఈ మిషన్ తెచ్చిన నుండి అయితే నాకు రోజుకి 1000 రూపీస్ ఎక్స్ట్రా అంతా ఆపరేటర్ జీతం నాకు వచ్చేస్తుంది. దీనివల్ల బుల్ మిషన్ తీసుకొని ఇప్పుడు ప్రస్తుతానికి అయితే ఎటువంటి టెన్షన్ లేక మంచిగా ఉన్నాను. అదర్ పర్సన్ ఎవరైనా సరే ఏదైనా మిషన్ తీసుకోవాలని అనుకుంటే నాకు కన్ఫామ్ గా మాత్రం బుల్ మిషన్ తీసుకో బాగుపడతామని చెప్తాను నేనైతే.